오늘 먹을 것은 왕갈비탕, 파김치. 이거 오늘 담궜대요. 좀 매울 것 같은데 오뎅볶음, 깻잎, 오징어 젓갈, 하이라이스, 메추리알 장조림. 그냥 좀 되게 잘 먹을게요. 안 뜨거.
무조건 맵다, 매워. 맛있다.
최고다, 최고. 아, 이거 빼먹다가 생각난 건데, 하루살이님이 댓글에 제 건강 몸보다도 먹방 영상이 먼저래요. 한마디로 니는 그냥 먹기만 해라. 먹고 뒤져도 영상이 먼저래요.
하나, 둘, 셋. 다음에 먹을 것은